안녕하세요 여러분, 마니입니다. 오늘은 짜잔! 귀여운 고양이 발바닥 몰드로 레진 키캡을 만드는 영상입니다. 짠! 제가 예전 언박싱 영상에서 키캡 몰드를 소개를 해드렸는데 되게 많은 분들이 엄청 기대를 해주셨어요. 근데 제가 계속 어떻게 만들어야 되나 계속 고민을 하다가 계속 좀 늦어졌는데 어쨌든 오늘 일단은 이 고양이 발바닥 몰드를 이용을 해서 간단히 귀여운 키캡을 만들어 보도록 하겠습니다. 일단 준비물은 본 키보드 키캡이랑 키캡 부품 몰드 이렇게 두 개가 필요합니다. 이 키캡 몰드는 일반 기계식 키보드와 호환하니까 참고해주세요. 그럼 바로 만들어 보겠습니다. 발바닥이 말랑말랑하게 경화가 완료되었습니다. 자, 이제 추가 데코에 하드 타입 레진을 이용을 해가지고 나머지 키보드 부분을 채워줄게요. 마니랜드의 시그니처 반짝이도 잔뜩 넣어주겠습니다. 이렇게. 기계식 키보드 부품 파츠가 들어가야 되는 자리가 있어야 돼서 다 꽉 채우지는 않고 레진을 넣어줍니다. 이 부품 파츠들을 이렇게 하나씩 떼어주세요. 그 다음에 이렇게 살짝 위에다가 얹어주세요. 넘치는 부분들은 면봉으로 살짝 닦아내주겠습니다. 이렇게 얹어주고 네, 이 상태로 3분 큐어링 해주겠습니다. 짠! 경화가 완료되었습니다. 짠! 짠! 오, 귀여워! 너무 귀엽다, 그죠? 소프트로 해서 약간 살짝 말랑말랑합니다. 이 겉부분에 튀어나온 부분들은 가위로 살짝 잘라주세요. 나머지도 확인해 보겠습니다. 짠! 혼합 발바닥 모양 귀엽다. 살구색 발바닥 깜장 젤리 귀엽죠? 졸기탱. 말랑말랑한 게 너무 마음에 들어요. 짠! 이렇게 귀여운 4가지 젤리 발바닥이 완성되었습니다. 완전 잘 된 것 같아요. 졸기탱. 얘를 이제 키보드랑 연결을 시키려면은 요 십자 모양 부품이 필요해요. 요 4가지 부품 몰드에서 여기 십자 모양 부품만 따로 제작을 해줘야 됩니다. 요렇게 사이에 하드타일 레진을 넣어주세요. 이 상태로 3분 경화시켜줍니다. 네, 경화가 완료되었습니다. 이렇게 하면은 짜잔! 이렇게 4가지 부품이 완성되었습니다. 이제 이 부품들을 키캡의 뒷면 부분에 고정을 시켜줘야 됩니다. 하드타입 UV 레진을 아주 살짝 조금만 올려줍니다. 이렇게 깨끗하게 제작된 부분을 윗부분으로 해가지고 십자가 모양, 이 모양 꼭 맞춰주셔야 돼요. 이 십자가 모양으로 여기에 올려줍니다. 가운데다가 잘 맞춰서 해줘야 돼요.
이 상태로 3분 경화시켜줍니다. 짠! 완성되었습니다. 이게 제가 기계식 키보드에서 가져온 키캡이거든요. 뒤에 이렇게 부품이 있어요. 제가 만든 것도 부품이 제작이 된 것을 확인할 수 있습니다. 이제 이렇게 완성된 키캡을 끼우는 일만 남았습니다. 근데 지금 제가 미리 확인을 해봤는데 얘가 지금 제가 가운데다가 붙이지를 않았나 봐요. 쏠려가지고 잘 안 들어가더라고요. 그래서 이렇게 형광 핑크색 발바닥을 하나를 더 만들었습니다. 그럼 얘를 이용을 해가지고 고양이 젤리 방향키를 끼워보도록 하겠습니다. 자, 이 키보드가 지금 제가 사용하고 있는 기계식 청축 키보드입니다. 청축은 이렇게 딸깍딸깍 거리는 소리가 특징인 기계식 키보드예요. 여기에 방향키를 고양이 발바닥으로 커스텀을 해주겠습니다. 키보드 뽑기를 이용을 해가지고 하나씩 키캡을 뽑아주세요. 되게 쉽게 이렇게 뽑아져요. 청축은 이런 식으로 파란색이에요. 적축은 빨간색, 갈축은 갈색입니다. 키캡들을 끼워보겠습니다. 고양이 젤리 커스텀 키캡이 완성되었습니다. 와! 너무 귀여워요. 눌러볼게요. 와, 귀엽죠? 소프트 레진으로 해가지고 막 약간 살짝 그 푹신푹신한 게 너무 좋아요. 고양이 발바닥이 번쩍번쩍 빛이 나네요. 다음에 기회가 된다면은 나머지 키캡들도 다른 모양으로 만드는 영상도 가지고 오도록 하겠습니다. 영상 놓치지 않으시도록 구독 꼭 부탁드릴게요. 저는 그럼 다음 영상에서 뵙겠습니다. 안녕.